เกิดหยังขึ้นครับพี่น้อง หลังจากที่เปิดฤดูกาลใหม่ บอสโจได้เคลื่อนไหวถึงหลาน้อยอุ๋งอิ๋งแบบนี้ครับ ก่อนอื่นสิไปฟังเรื่องราว ขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ตกค่ำย่ำเย็นพี่น้อง ได้มาอัดคลิปในรถ คือเก่าคือเดิม ข้างนอกสภาวะสิ่งแวดล้อมบ่เป็นใจพี่น้อง หันมาว่าฮอดจอดถึงครับ เรื่องราวของสาวน้อยเพชรบ้านแพง ค่ำคืนนี้ครับ ไปแสดงที่อำเภอหนองเรือ จังหวัดขอนแก่น บ้านขนวนนครเนาะพี่น้องเนาะ ผู้อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ สาวน้อยเพชรบ้านแพง อีหล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ หันมาเว้าเรื่องบอสโจครับ ได้ออกมาเคลื่อนไหวถึงหลาน้อยอุ๋งอิ๋ง หลังจากที่เปิดฤดูกาลไปหมาดๆ ได้ออกมาเคลื่อนไหวแบบนี้ครับ คักแท้เพิ่น แฮชแท็ก ดอกหญ้าในป่าปูน เฮาก็สิได้ว่าบอสโจ หลาน้อยอุ๋งอิ๋งนี่ ทุ่มเทครับ ทุ่มเทหยังครับ ทุ่มเทแฮงกายแฮงใจ เพื่อสร้างผลงานใหม่ๆ ให้กับแฟนคลับ FC เป็นกำลังหลักครับ แม่นหยังจะว่ากำลังหลัก เพราะเป็นหัวหน้านี่แหละครับ เป็นบอสน้อย เป็นบอสใหญ่นี่ล่ะ ถ้าบอสน้อยบอสใหญ่บ่สู้ ลูกน้องสมาสิสู้ อยู่กันจนตลอดซอดแจ้งจ่างป่าง ซ้อมกันข้ามวันข้ามคืน สมกับที่เฮ็ดออกมาครับ เฮ็ดออกมาสร้างความหยังครับ สร้างความตื่นตาตื่นใจ สำหรับโชว์ดอกหญ้าในป่าปูน โชว์ของหลาน้อยอุ๋งอิ๋งครับ เป็นที่เว้าฮอดจอดถึง และอีกหลายๆ โชว์ ในมื้อเปิดฤดูกาลในครั้งที่ 2 ของสาวน้อยเพชรบ้านแพง ทางด้านบอสโจ ส.นุช ทุ่มทุนทุ่มเทอย่างมหาศาล พร้อมจัดเต็มที่เพื่อลูกสาว ลูกสาวก็สู้เต็มที่เพื่อพ่อเพื่อแม่ครับ ซ้อมกัน ขนาดเดินทางได้พี่น้อง เดินทางข้ามจังหวัด จากศรีสะเกษมาทางร้อยเอ็ดก็ยังมาซ้อมได้ครับ กว่าสิซ้อมแล้วก็ 3 ทุ่ม 3 ทุ่ม 4 ทุ่ม กว่าสิซ้อมแล้วเนาะพี่น้อง บางคนก็วิพากษ์วิจารณ์ไปว่าแม่นหยังคือบ่เตรียมความพร้อม ก็ย้อนว่าเขาสิเตรียมความพร้อมนี่แหละครับ เขาจั่งซ้อมให้มันดี เพื่อผลงานด้านหน้าเวที ถ้าเฮ็ดออกมาบ่ดีก็ติอีกละ ก็ติก็เว้าก็ว่าเขาอีกละ คนสิเว้าก็คือคนสิเว้าเนาะครับเนาะ ห้ามกันบ่ได้ นั่นละเรื่องราวที่บอสโจได้ออกมาโพสต์ คือเพิ่นหยังครับ สะออนลูกสาว ได้เห็นชุดใหม่หลาน้อยอุ๋งอิ๋ง เพิ่นก็สะออนลูกสาว สะออนความสำเร็จของลูกสาว ที่ลูกสาวมายืนอยู่ ณ จุดนี้ได้ เพราะหยังครับ บอสโจเป็นผู้สร้าง บอสโจเป็นผู้แปลง เป็นผู้ปั้นแต่งมากับไม้กับมือ ด้วยความไว้วางอก ไว้วางใจ ด้วยความเป็นพ่อเป็นลูก กะว่าสร้างขึ้นมาแล้วนี่ ผู้นี้ละบ่ได้ถิ่มบ่ได้ปะพ่อ ถึงแม้สิลำบากตากตำเท่าใด เห็นบ่พี่น้อง หลาน้อยอุ๋งอิ๋งนี่ ไปนั่งคู่กับบอสโจ ไปคุมไปเบิ่งซ้อม ตลอดซอดแจ้งจ่างป่าง อดตาหลับขับตานอนเพื่อผลงาน ออกมาด้านหน้าเวที สมกับเป็นที่ยกย่องเนาะ เป็นที่วิพากษ์วิจารณ์ของมิตรหมอแคนแฟนหมอลำ หลายผู้หลายคนว่าพ่อลูกคู่บุญ พ่อลูกคู่บารมี เกื้อกูลซึ่งกันและกัน ต่างคนต่างซอยกัน หลาน้อยอุ๋งอิ๋งเป็นผู้ปั้นเป็นผู้แต่ง ถ ถึงแม้ว่าหล้าน้อยอุ๋งอิ๋งเป็นผู้ถูกปั้น บอสโจเป็นผู้ปั้น เป็นผู้แต่ง ถ้าผู้ถูกปั้นครับ บ่มีความคิด ผู้ถูกปั้นบ่มีบุญนำพา วาสนานำส่ง กะมาบ่ฮอดหม่องนี้เช่นเดียวกัน เพราะว่าบอสโจปั้นมาหลากหลายคนครับ บ่แม่นว่าปั้นหล้าน้อยอุ๋งอิ๋งผู้เดียว ปั้นหลากหลายคน ในองค์กรสาวน้อยเพชรบ้านแพง แต่ละคนบุญนำพาวาสนามันก็บ่คือกัน พอมาฮอดจอดถึงหล้าน้อยอุ๋งอิ๋งนี่ถือว่าบุญนำพาวาสนานำส่ง บุญนำจ่องกันและกัน เกื้อกูลกันและกันนั่นล่ะครับ หล้าน้อยอุ๋งอิ๋งจั่งได้มาฮอดซุมื้อนี้ บอสโจก็จั่งได้มาฮอดซุมื้อนี้ วงสาวน้อยก็จั่งได้มาฮอดซุมื้อนี้ มีชื่อเสียงที่โด่งดัง ขจรขจายไป มีเอฟซีแฟนคลับมากมาย หลายผู้หลายคน ติดตาม ให้ความฮัก ให้ความแพง ให้ความเมตตา ทุกสิ่งทุกอย่างมันบ่ได้เกิดขึ้นโดยบังเอิญครับ ตามหลักความเชื่อของทางพระพุทธศาสนานี่เว้ากันว่า มันบ่มีเรื่องบังเอิญที่เกิดขึ้น มันมีเหตุมีปัจจัยที่เฮ็ดให้มาพ้อมาเจอกัน สิ่งเหล่านี้ครับ เฮาบ่สามารถที่สิเว้าได้ บางสิ่งบางอย่างมันก็เกิดจากสิ่งที่เฮาแนมบ่เห็น ก็อย่าไปประมาทพลาดพลั้ง เพราะหยังครับ ความประมาทก่อให้เกิด เป็นหนทางแห่งความตาย ว่าซั่นเถาะ บ่ได้ตาย บ่ได้ตุยจากโลกนี้ไป แต่ก็ตุยด้วยหยังครับ ตุยด้วยความคิด ตุยด้วยความอ่าน ตุยด้วยความไปบ่ฮอดจอดบ่ถึงนี่ล่ะ นั่นคือสิ่งเหล่านี้มันเกื้อมันกูลกัน บอสโจเพิ่นจึงได้สะออนลูกสาวเพิ่น ทั้งพ่อทั้งแม่ล่ะ เพิ่นสะออนลูกสาวเพิ่น ว่าลูกสาวนี่เป็นผู้ฮู้ผู้ดี เป็นผู้เก่ง เป็นผู้ที่มีความสามารถสมกับที่พ่อที่แม่นี่ไว้วางใจ สิ่งที่มันเกิดขึ้น พี่น้องมิตรหมอแคนแฟนหมอลำก็ซอยกันเบิ่ง ซอยกันแยง ซอยกันสนับสนุน มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ หล้าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะเต็มวงเต็มรูปแบบ ไปเบิ่งโชว์ใหม่เปิดฤดูกาลใหม่มาแล้ว คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม